কিতারে ভাই, রুশু বালা নি? কামিল কিতারে ভাই, বালা আছত নি তুই? আসসালামু আলাইকুম ভাই সাব, বালা আছইন নি? কিতা খবর আপনার? ওয়ালাইকুম আসসালাম। বালা আছি রে ভাই, অতটা বালা নাই, অত তুমরারে ফোনো আনলাম। তুমরারে তো আর আমি তো কইও পাই না কুনু। তো আইজকু কিলা কিলা ভাগ্যর যোগে তুমরারে এখানো দলা করিলিছি। আরে বাবা রে, আচ্ছা, আমি অকটা লইয়াও মাততাম চাইছলাম যে, অউ যে কামিল তোরে আমি আনলাম স্টুডেন্ট ভিসায়, আর রুশু তোরে আমি যেনে আনলাম কেয়ারিং ভিসায়, তুমরা দুইও ভাই আইলায়। আইয়া তো পয়লা তো তুমরার কুনু কামুম আছিল না, 3 মাস থাকলায়, তোর ভাইবে খাবাইলা, তুমরারে রাখলা, তোর বউও আছিল, কামিলরও বউ আছিল। জি। এখন তুমরা দুইওগিয়ে কাম পাইলায়, তুমরার হুনছি এখন তুমরার বউয়াইন্তেও কাম পাইলিছইন। তুমরা যেনে হুট করি ভাইর ঘর থাকি গেলায়গি, কুনতা মাইত্তা না মাইত্তা। ভাইয়ে যেনে আনলাম যেনে তুমরারে, ইটার লেনদেন তো ভাইর লগে কুনতা মাতলা উঠলায় না। তুমরা গেলায়গি, আমি কি বিপদো আছি রে ভাই, এখন তুমরারে কিতা কইতাম? অকটা লইয়া আমি চাইছলাম আইজকু মাততাম তুমরার লগে। তা কিতা কও ভাইসাব? বড় ভাইসাব, তা কিতা কও? ইনো মাতার আর কিতা ইখানো? ইটা লইয়া আমরা মাততাম আর আবার কিতা ইখানো? আমরা ধরিলাও অনে 2-3 মাস আপনার ঘরো আছলাম, আইয়া উঠছি, আমরা কাম কাজ আছিল না, কষ্ট মষ্ট করি আমরাও থাকছি। মানে আমারও কাম অইছে, আমার বউরও কাম অইছে, আপনার ঘর থাকি আমরা রেন্টি লইয়া আমরা আইছি। আমরা মোটামুটি দুইও জামাইর বউর যে একটা স্যালারি পাইরাম, আমরা মোটামুটি আমরা চলতা পারমু। বা কিছু এই থাকবো, ইটা মানে খরচ উরচ কইরু। তো আমরা যার কারণে আমরা চাইছি না আপনারে আর কষ্ট দিতাম, যার কারণে আমরা আইছি, আলাদা আইছি। ভাইসাব, আমিও তো আইছি যে ইখানো। আপনার ঘরো আওয়ার বাদে তো ভাইসাব আমার দেখলো, আপনার ঘরো আমরা যে থাকছি, থাকা, চলাফিরা বউত কষ্টর। আর আমি চাইছি না ভাইসাব আপনারে আর কষ্ট দিতাম, বা ভাবিরও কষ্ট অইলো, তারারও কষ্ট দিতাম। এর লাগি কইলাম যে আমরা যেবলা কাম পাইলিছি, তে আর আমরা রেন্টি ঘরো যাইগি। আর আমরা যেনো থাকি ভাইসাব, ইখান থাকি আমরা কামর জাগার ধারো। আর আপনার ঘর থাকি আমরা কামর জাগাত যাইতে অইলে বাক্কা কষ্ট অয়। এর লাগি আমরা অখানো আইছি আর কি। ইখানো তো, ইখানো আপনারে তো আর কইয়া আর না কইয়া বুঝলাম না ভাইসাব, ইখানো কিতা? আপনে আনছইন কষ্ট কইরা, এখন আপনার ঘর থাকি আমরা কিতা আরো কষ্ট দিতাম নি? অখানে লই গেছি আর কি। তুই যেনে, অউ যেনে কথাটা কইলে রুশু, তুই আমারে দুঃখ দিলে। আমার কুনু দুঃখ নাই রে ভাইয়াইন। তুমরা যেনে গিয়া কাম পাইয়া যদি তুমরা যদি অইন্য ঘরো যাও, আমি তো খুশি। আমি চাই তুমরা তুমরার পাওয়ে দাঁড়াইতায়, তুমরার পরিবার চালাইতায়। কিন্তু তুমরা তো দেখা যায় ভুলিলিলায়, আসল মূল কথাটাও তুমরা ভুলিলিলায়। আমি কইছি কিতা তুমরারে? অউ যেনে কামিল তোরে আনলাম, রুশু তোরে আনলাম আমি। তুমরারে আনাত গিয়া আমার কত ঝামেলা অইছে। ফ্রেন্ড বন্ধুর গেছ থাকি আত পাইত্যা টেকা নিলাম, নিজে ব্যাংক থাকি টেকা তুললাম। তুমরা কইলায় যেনে আইলে ভাইসাব চিন্তা করিও না, আমরা রক্তর ভাইয়াইন, তুমার ঋণ আইলেও মারি দিমু। এখন আমারে তুমরা 50-60 হাজার পাউন্ড দায় ফালাইয়া তুমরা গেলায়গি দুইগু। আর এখন তুমরা কইরায়, তুমরা কিতা মাতরায় আর কিতা অর, আমি তো আমার মাথা ঘুরার এখন। ইতা কিতা বা বড় ভাইসাব? তুমরারে ইতা ভাবিয়ে কুনতা হিকাই দিছইন না, ইতা কেন উতা অলা আমরারে কইতায়? বা, ইনো ভাবিয়ে কিতা হিকাইতো? তে আমরা ইখানো, তুমি ভাই, আমরা অতদিন ধরি তুমি তো টেকা দলা কররায়, আমরা দুইও ভাইরে দলা করলায় তুমি। তে তুমি অনে ইবার ই ঋণ দেখাও, ঋণ দেখাও, ইতা কিতা বুঝলাম না। আর ভাইসাবে যে কইলায় 50-60 হাজার পাউন্ড, আমরার আর কিতা আনাত অত টেকা গেছে কিনি ভাইসাব? একজনে আনলে অত পাউন্ড যায়নি, না বা 14-15 হাজার পাউন্ড মেবি গেছে একজনে। দুইজনে তো 30-32 হাজার পাউন্ড অইবো যাইবো। তে আপনে 50-60 হাজার পাউন্ড অইবো, অততা বুঝলাম না, অততা যাইবো কিলা? আমরা এই দেশো আইছি, তাই হিসাব বুঝি না নি? ইয়া মাবুদ, ইয়া মাবুদ। তুমরা ভাইয়াইন্তে কইরায় নি, আমি মিছা মাত মাতরাম তুমরার লগে এখন? না, ভাইসাব, ইখান কইছি না, মিছা মাতর কথা কইছি না, কইছি অততা যায় কিলা, আমরা তো এই দেশো আইছি ভাইসাব, অউ হিসাব পাইরাম। ও 16-17 হাজার পাউন্ডে তো, বা 20-18 হাজার পাউন্ডে মিলে। বাবা, হুনো, মাইজুম ভাইসাব হুনো, আমার কথা অইলো বড় ভাইসাব যেখান কইতে চাইরা। মানে ইতা পয়সা টয়সা কিতা, মানে আমরা ইতা দিবার কুনু কথা আছিল না, ইতা আমরা দিতাম আইয়া। ইয়া মাবুদ, ইয়া মাবুদ, তাইন যদি ইনো ইলা তুমরা আমার রক্তর ভাইয়াইন বে, তুমরা ইতা কিতা মাতো বে? আমি কইছি বা ভাইসাব, মানে আমরা র ভাইসাব এমনেউ আলাদা ঘরো আইছি। আমরা ঠিক আছে, রুজি করো, আমরা দুইজনে রুজি করো, আমরা ঠিক আছে, বালা। আপনারে তো আর গেছা তাইরাম না আর। সাতাইরে না তো আমি ইখান কইরাম না, তুমরা তো দুইও ভাইয়ে কইয়াও আনলায়, ভাইসাব, আমরারে যেলা পারো নেও লন্ডন। এখন তুমরারে লন্ডন আনলাম, কই 28 হাজার পাউন্ড রুশুর উপরে গেল, 28 হাজার তোর উপরে, এর বাদে সলিসিটার টলিসিটার ফিস টিস লাগাইয়া আমার 50-60-র মতো। হ্যাঁ, এখন 60-র মতো আমি, আমার অই গেছে বয়স, হ্যাঁ, আমি, তুমরা কইলা ইনো আইয়া তুমরা কাম করিয়া ঋণ মারবা, এখন তুমরার কাম অই গেছে, কাম যে সময় আছিল না 3 মাস আমার ঘরো পড়ি থাকলায়, খাইলায়। আমি কুনতা কইছি নি কুনুদিন তুমরারে? আমি একে নিচে থাকিয়া তুমরারে বেডও দিছি জাগা। এখন তুমরা উল্টা কও, তুমরা কাম পাইলিছো করি, তুমরা কও বুলে ইতা তুমরা ঠেকাত নি। ভাইসাব, ইখান কইরাম না, আমরা যে ইখানো আইছি, আমরা আইছি অইছে 4-5 মাস, 1 বছর। আপনে যে আইছইন ভাইসাব, 30-35 বছর অইছে, তে ইতা টেকা কিতা আপনার ক্যাশো ফালাইলায় নি? ইতা টেকা তো আপনার গেছে জমাও আছে, ইতা টেকা আমরা আবার দিতাম নি ভাইসাব? বা, ইটা তো আমরা মাতাত যাইরাম না বা। আমরা কথা অইলো, আমরা অতটা তো কেউ দরকার নাই। ভাইসাব তো তাইনর একটা দায়িত্ব, তাইন যেহেতু আগে লন্ডন আইছলা, তাইনর তো একটা দায়িত্ব আমরারে আনার ইখানো। তাইন আনছইন, অনে তাইন যদি কইন অইলো টুকটাক যদি অনে কইন তাইন ঋণ অইলে, তাইন তাইন মারবা নে। অনে আর আমরা মারতাম কিতা লাগি আর ইখানো, আমরা তো আমরা আলাদা থাকরাম অনে। এ কামিল, তুই ইতা কিতা মাতস বে? তুই ইতা কিতা মাতস বে? তুই নু আমারে নু গলাত লাগাই দিরে দড়ি ইখানো। তুমরা আইবার আগে কইলায় বুলে যত লাগে ভাইসাব, আমরা গিয়া কাম কাজ করিয়া দিলাইমু। আমি আমার ফ্রেন্ড বন্ধুর গেছ থাকি খুজিয়া আনলাম, ব্যাংক থাকি আনলাম লোন। এখন তুমরা ঘাট পার অই গেছো, এখন কও তুমরা কুনতা জানো না, চিনো না, আর আমার গেছে বুলে ব্যাংক ভরা পয়সা আছিল। তুমরা আইবার আগে নু ইতা মাতলাম আমি, বুলে আমার গেছে টেকা উকা নাই রে ভাইয়াইন। মাতো রবো, তুমি মাতো রবো। ইতা আমি অনে কিতা কইতাম, আমি তো ইখানো কইলাম বাবা। আমরা ভাইসাব কাম কাজ পাইছি, আলাদা ঘর আইছি, আমরা যে ঘরো থাকরাম, খাইরাম, রুজি রোজগার করিরাম, আমরা তো সব তো এভারেজ অই যার ভাইসাব। আপনারে তো আর সাতাইরাম না, আমরা কইরাম না যে 3 মাস যে থাকছি আপনার উপরে খাইছি, আপনার গেছে আমরা টেকা নিছি আরো করছি, আর এই তুই খাইছত রে ভাই, এখন তো ইছি না নিরাম না। তুই খাইছত, ইখানর কথা আমি না কররাম, আমি কইছি নি কুনুদিন তুমরা খাইলা এখানে, জিও করলা এখানে? আমি তো ইতার কথা কইছি না। আমি যে ঋণ তুলছি, আমি যে টেকা লোন করছি, ইগুন তো তুমরা সাহায্য করতা না নি, ইগুন তুমরা মারতায় না নি? আচ্ছা, ইকসিন কই থাকি দিতাম? আমরা যে এখন আগলা ঘরো আইছি, আমরার তো ওখানো বাসা ভাড়া, ঘর ভাড়া দিয়া থাকিয়া খাই, আমরার এভারেজ আছে আর চলরাম। এখন আমরা কই থাকি দিমু? ইয়া মাবুদ। আমি কইছি বা, আগে কইতা রে, আপনে তো আরো খুশি অইতা আছলা, আমরা আগলা ঘরো আইছি। বড় ভাই হিসাবে যেখান কইরা, তাইন কিতা মানে আমি তা বুঝরাম না রে ভাই সাব। তুমি আন্তাজি অনে হিসাব এটা ধরাইলা, মানে 28,000, 28,000 দিয়া, মানে আমরা ইগুন দিতাম অইবো। তো আইবার আগে নু বে তুমরারে আমি হিসাব দিলাম বে, কড়ায় গন্ডায়। তুমরা কইলা, "ভাই সাব, ইতা কুন্তাও নাই, ইতা 1 বছরে, 2 বছরে রুজি করি আমরা ইতা মারিলিমু। ভাই সাব, তুমি যেলা পারো রে বা আনো।" এখন তুমরা আইনা দেখি তুমরার মাত বদলি যায়। তুমরা আমার রক্তর ভাই আইনায় নি? ভাইরে কিতা গাতো ফালাইতায় নি তুমরা? মাত বদলিছে না ভাই সাব, আমরা তো কই তুমার গেছে বা সেভিং আছিল বা, মানে তুমি কইরা ঋণ করছো, এই করছো, সেই করছো, ইতা আমরারে তো পয়লা কইছো না ভাই সেভিং সাব। আছিল না, ই সময় তো তুমরারে ভাঙ্গা কইলাম না নি, আমি তো লোনর কাগজ তো পাঠাইয়া দিলাম তুমরারে। দেখো, দিছলায় নি লোনর কাগজ গান পাঠাইয়া, মানে ইতা ভাই সাব, বিদেশো সকলে কইন না, সেভিং আছে, থাকলেও কইন নাই। এখন আমরা তো আইছি মাত্র তো আপনার ঘরো যে থাকলাম, কিতা জুমজুমি চলা, তে নাই, বুঝতাম কিলা আপনার গেছে টেকা। তুমরা ভাইয়াইন আইছো পয়লা, আমার যত সমর্থ আছিল, তুমরারে হাসি খুশি করিয়া, নিজর ভাইয়াইন আইছইন বাংলাদেশ থাকি, তুমরারে কিতা আমি উপাস রাখিতাম আছিল না কিতা? তুমরা বউবিনি লইয়া আইছো, আমি তুমরারে উপাস রাখিতাম আছলাম না কিতা, বড় ভাই হিসাবে? আমি কুন্তা বুঝি উঝি না, তুমরার যত টেকা গেছে, আমি যত টেকা দি তুমরারে আনাইছি, তুমরা অগুন আইয়া খাইল ফরু লাগাত আইয়া আমার ঘরো আইয়া বইয়া, তুমরা কিলা ইগুন দিবায় না দিবায়, ও তুমরা দুইওগে মিল্লা আইও, নাইলে ইতা যেতা মাত তুমরা মাতরায়, তো ইতা লাগে তো আমার রক্ত নায় তুমরা। ভাই সাব, মানে যেখান কইরায় রে বা, তুমার কথা বুঝলাম, বালা কথা। তুমার যদি ইলা যদি তুমি আইনা থাকো, তে তো আমরার লগে আওয়া বাদেও শেয়ার করতে আছলা ই জিনিসটা বালা করিয়া। মানে আমরা যেহেতু অনে আইলাম, আমরা আলাদা ঘরো, অনে তুমি জিনিসটা মাতরায়। তুমরার কাম নাই, কাজ নাই, আমি কিতা কইতাম ই সময়? কইতাম কিতা আছিল? কইছি ভাই সাব, বড় ভাই সাব, তুমি যেখান কইরায়, তুমি তো আগে কইছো না, ইলা লোনর কথা কইছলায় না ভাই সাব। অনে কইরা লোন আনছো। তুমরা দুইও ভাইয়ে তো তুমরা কইলায় বিলে, ভাই যেলা পারো টেকা, আমি অউ সময় তুমরারে কইলাম যে, ফ্রেন্ড বন্ধুরে আমি কইলে না করতো নায় তারা, ই বিশ্বাস আছে আমার উপরে। তুমরা কইলে যেলা পারো ভাই সাব, আমরারে নেও লন্ডন। কিতা রে বা ভাই সাব লাগাইছো রে বা ভাই সাব, আমরা পাইছি জামাই বউ বালা কাম পাইছি, অনে কই থাকমুনে কয়টা দিন শান্তি, অনে দেখা যায় আরম্ভ অইগেলো টেকার অশান্তি। আমার গেছেও লাগে, এখন আমরা ইখানো যে কাম কাজ কররাম, এখন অউ ভাইয়ে মনে অয় ভাই হিসাবরে কইরা যে তারা টেকা পয়সা রুজি করের, তো তারারে পুশ করো টেকা আনবার লাগি। তুমরা খালি ভাবিরে ইনো টাইনা আনো কেনে বে? তুমরা তো লেখাপড়া করছো বে বাংলাদেশো, তুমরারে লেখাপড়া করাইলাম, তুমরা অশিক্ষিত লাখান মাতো কিতার লাগি বে? এই টেকা যেনে আমি ঋণ করি আনছি তুমরারে, অউ ঋণর কথা মাতো না কেনে? তুমরা খালি ভাবি ভাবি মারা কিতার লাগি? এখন হুনো বা কামিল, এখন অউ ঋণ কইরা আনিলিছইন, 60,000 পাউন্ড দিলাইতা এখন, দেও। তুমরা দেশো থাকতে রে ভাইয়াইন, অউ রুশু তোরে আমি মোটর বাইক কিনা দিলাম, এ কামিল তোরে আমি মোটর বাইক কিনা দিলাম, মাসে মাসে টেকা দিলাম, তুমরা লেখাপড়া করলায়, এর বাদে তো এক উলি লাগি গেল, উলি লাগি গেল লন্ডন আইতে আস্তা বাংলাদেশর সিলেট অঞ্চলর মানুষ, কেয়ার ভিসায় কও, ওয়ার্ক পারমিট ই সময় খুলছিল না, কামিলর লাগি হে কর যেনে আমারে দেও, স্টুডেন্ট ভিসায় রুশু, তুমি ওই সময় উল্টা কইলা যেনে, ও আমারে নেওগি ভাইসাব কেয়ার ভিসায়, হ্যাঁ, ই সময় তো আমার তো কুনু সামর্থ্য আছিল না রে ভাই, হ্যাঁ, মাসে মাসে টেকা দিতাম, তুমরা খাইতায়, তুমরা চলতায়, লেখাপড়াও করলায়। বাদে তুমরা পাগল অইগেলায় হুইন্না যে সকল আইরা লন্ডন, তে আমরা যাইতাম পারতাম না কেনে, আমরার তো ভাই একজন আছইন লন্ডন। এখন তো তুমরা সাতাইলিলায় আমারে, প্রত্যেক দিন সকালে দিতায় ফোন, বিকালে দিতায় ফোন, আমি তো রে ভাই টেনশনে। এখন তুমরা যেনে খালি যেনে মাতো, অউ যেনে আগে তুমরা কইয়া গেলায়, যেনে তুমরার ভাইবে সাল্লা দের আমারে, ভাবির কথা হুনরাম। এখন তুমরা হুইন্না যাও। যে সময় তুমরা আমারে প্রেশার দিছো, আমি খাইতামও পারি না রে ভাইয়াইন, ঘুমাইতামও পারি না। অউ এক টেনশনো। যেনে তুমরা খালি আমারে ফোন দিরায়, বিলে ভাইসাব আমারে নেও, যেলাউ পারো না কেনে নেও। বুঝছো নি? এখন তুমার ভাইবে ইতা দেখিয়া রে ভাই, আমার তো ঘুম অর না, খানি অর না, কুন্তা অর না। তুমার ভাইবে দিলা আমারে শুনাইন না কতটা। কেনে আমি তো তুমার ভাবিরে কইছি, আমার দুইও ভাইরে আনা সম্ভব নায়, আমার অত টেকা নাই। যদি আমার থাকতো তে তো আমি আর দুইবার চিন্তা করলাম না নে, খাইলাম নে বালা, ঘুমাইলাম নে, ভাইয়াইন্তর লাগি প্রসেস করলাম নে। অউ কথা হুইন্না তোর ভাবি আইন্না দিল তোর ভাবির কানর শুনা। শুনা আইন্না কইলা যেনে অগুন বেচো, আতর চুড়ি অকসিন বেচো, বেচিয়া যত মিলে তুমার ফ্রেন্ড বন্ধুরে ধরো, ধরিয়া তারারে আনো, আনলে এক ব্যবস্থা অইবো নে। অউ তো ফ্রেন্ড বন্ধুর গেছ থাকি আনলাম টেকা থুড়া, শুনা বেচলাম, এর বাদেও দেখি দুইওগুর লাগি অ্যাপ্লিকেশনো যত যায় রে ভাইয়াইন, ই সময় টেকা অইতো নায়। তো তোর ভাইবে কইলা, "ঠিক আছে, আমার নামে একটা লোন তুইলা দিলাইমু নে।" আর তোর ভাবি গেলা ব্যাংকো, তোর ভাবির একলা অয় না। এর বাদে জয়েন্ট গিয়া লোন এটা তুললাম। তুইলা অউ তুমরারে অ্যাপ্লিকেশন করলাম, তুমরারে আনলাম। ইটা যেদিন এয়ারপোর্ট যাই তুমরারে আনাত, তুমরা চাইরজন মানুষ। তো তুমার ভাইবে উইঠা আমারে কইলা রে ভাইয়াইন যে তারা তো আর ইখান জানে না, যেনে তুমার পকেটো কুনু পয়সা নাই, তুমি দিন আনরায় দিন খাইরায়, সপ্তায় সপ্তায় যেগুন পাও কাম করিয়া অগুন দি খরচ কররায়। আর ইগুন যেগুন দিনে আনছো তো ইগুন তো এবো 3 মাসর সময় লইছো, এখন কিলা কিতা করবায়? বিলে আমি কিতা কইতাম, ভাইয়াইন্তরে আইলে কইমু। বিলে তাইন উইঠা কইলা, "খবরদার, ভাইয়াইন্তরে টের পাইবার দিও না যে তুমি আছো সমস্যা। তারা আইছে, নয়া আইবো, তারার বউবিনি লইয়া, তো তারারে লইয়া ধুমধাম করিয়া, হবায় লইয়া যাইবা, হবায় লইয়া যাইবা, সপ্তার আমরা একটু কম খরচ করিয়া, আর ব্যাংক আছে ঘরো একটা মাটির, ওটা ভাঙ্গিয়া যতও মিলে না কেনে, ওটা থাকি আমরা খরচ করিয়া, তারা যতদিন কাম পায় না, ধুমধাম করিয়া ভাইয়াইন্তরে হাসি খুশি দেখিয়া জিও করবা। আর কাম যে সময় তারা পাইলিবো, অউ সময় তুমি কইবায় নে অউ টেকার কথা।" অউ রে ভাই, বুঝছো নি কথা? তা আমি তো আর তুমরা যেনে আইছো যেনে, ভাইয়াইন, এর লাগি রে ভাইয়াইন, আমি চাইছি না তুমরা আইতেউ দেশো পাড়া দিতেউ রে ভাই, আমি টেকা পয়সার কথা যদি মাতি রে ভাই, তোর ভাইবেও না করিয়া দিছইন, মাততাম না। আমি তো কই দিলাম না, তুমরা আমার রক্তর ভাইয়াইন, বিলে ভাইয়াইন, আইছো তুমরা এখন, তে অত টেকা খরচ অইছে রে ভাইয়াইন, অগুন যেলা পারে কাম করো, কামো ধরো, অগুন মারা লাগবো মানষর। তোর ভাইবে আমারে বাধা দিছইন, বিলে তারারে ইতা হুনাইও না এখন, তারা আইছে, অনো থাকবো যতদিন ধরি তারা কাম টাম পাইছে না, আর তুমি অনো লইয়া যাইবা, অনো লইয়া যাইবা, তারারে বেড়াইবা। আমি চাই না তারা ই টেকা পয়সার ইতা হুনতো এখন। অউ এর লাগি রে ভাই, এখন তো তুমরা যেতা মাতছো আগে, আমার তো কইলজাত গুর্দাত বাড়ি পড়ি গেছে রে ভাই। তুমরা আমার নিজর ভাইয়াইন, আর তুমরা কও, এখন তুমরা কও আমি কিতা করতাম রে ভাই। ভাইসাব, আসলে এখন আপনার মাত হুনিয়া আমি কিতা কইতাম নিজেও বুঝতাম পারলাম না। আপনারে এয়ারপোর্টো আইয়া দেখার বাদে ভাইসাব, আপনার যে খুশি হাসি দেখছি ভাই, 3 মাস যে আপনার লগে থাকছি, এক জারও তো আপনার চেহারার মাঝে ই অত ঋণের বোঝা, টেনশন বুঝছি না ভাইসাব। আর আপনে অত দুঃখ ভিতরে চাপা দিয়া যে বইছইন, ইখান একদম বুঝতাম পারছি না ভাইসাব। আমরা তো বুঝলাম আপনে যথেষ্ট হ্যাপি, টেকা পয়সা এনাফ আপনার গেছে আছে। আপনার ভিতরের কথা তো আর জানছি না ভাইসাব, এর লাগি তো আমরা ভুল বুঝছি ভাইসাব। কইলাম রে ভাই, তোরে কইলাম তো, তোর ভাইবে না করছে। ইখান যেখান কইরা মাইজুম ভাইসাব, আমরা ইলা বুঝলে, আমরা আজকে ইলা ভাইসাবরে ইলা কথা অকল কই নি আমরা। আমরা তো না জানি না তো আমরা আসলে ই ভাইসাবরে অতখান কথা কইলাম। এগু তো আমরা অন্যায় করলাম ভাইসাবরে, ইটা কইয়া তো আমরা অন্যায় করলাম। আমরা তো না জানি না ভাইসাবরে ইলা কথা অকল কইছি, আমরা ইটা ঠিক অইছে না ভাইসাব। বুঝছইন নি কথা? আমরা তো আসলে বুঝছি ভাইসাবর সেভিং আছে, অতদিন ধরি কাম কররা, লন্ডন আছইন। তো আমরা তো ইলা মনো করছি না ভাইসাব যেনে ইলা খরচ করছইন, ইলা ই যে পরিস্থিতি ভাইসাবে কইয়া গেছইন, তারা অতখান কষ্ট করছইন ভাইসাবে। খাইয়া না খাইয়া, ই কষ্ট, মানে পয়সা কিন্তু তাইন জমা কইরা, ইটা আমরার লাগি দেন করছইন ভাইসাব। আমরা আসলে ভাইসাব কোন মুখেও যে মাফ চাইতাম, ভাবির গেছেও মাফ চাইবার মুখ নাই, আমরা তো আরো ভাবিরে ভুল বুঝরাম ভাইসাব। এখন যে কিলা কিতা কইতাম, আপনে তো বড় ভাইসাব, ভাইসাব আপনার মন তো আর উদার, বাদ দিলে নিতা মন থাকি, ইনশাল্লাহ আমরা আইমুনে আর যেটা আছে হিসাব নিকাশ করিয়া আমরা দিমুনে ভাইসাব তুরা তুরা করিয়া আপনার। অটো ভাইসাব, আমি কই আপনারে, অটো আমি আসলে বেশি মাতি দিছি রে ভাইসাব, বুঝছইন না? আমার কথায় মনো কষ্ট নিও না, আপনার ছোট ভাই আমি। মন থাকি আপনে ইটা বাদ দেউক্কা, আর আমরা সোমবারে আপনার ঘরো আইমুনে, আইয়া আমরা ওটা হিসাব কইরা ভাইসাব, ওটা আমরা দিমুনে, যেলা পারি আমরা ইটা দিমুনে। এখানে আমরা যেহেতু কাম ধরিলিছি, আমরা যেলা পারি ইটা দিমুনে ভাইসাব, আপনে চিন্তা করইন না জানো। আর টেনশন নিন না জানো ভাইসাব, একটু মনটা খুশি করুক্কা, টেনশনটা নিন না জানো। আচ্ছা রে ভাইয়াইন, তুমরা যেনে ইখানতা কইছো যেনে, তুমরা যেনে বুঝছো রে ভাই, আমি খুব খুশি অইছি। আপনে ভাইসাব মন থাকি অখানতা বাদ দিলাউক্কা ভাইসাব, বুঝছইন নি? খুশি মনে অখানতা বাদ দিলাউক্কা। তুমরা আমার ভাইয়াইন বে, তুমরার লগে আমি রাগ করতাম পারমু নি, কও চাইন? তুমরারে জান থাকি আমি আরো বেশি মায়া করি। ঠিক আছে ভাইসাব। আমি বেজার অইবার, আমার একটু থুড়া হিট লাগি গেছিল যে সময় তুমরা না জানি না জানে, তুমরা ইখান ঠিক আছে, আপনে যেখান কইরা ভাইসাব, ইখান ঠিক আছে। আপনে আমরার কতখান মায়া করইন, আমরা জানি ভাইসাব। ওদিন আজকে মনো কইরা দিছইন, দেশো আমরার লাগি কততা করছইন। যেটা আমরা চাইছি, আপনে দিছইন। মোবাইল চাইছি, আপনে ইউজ না কইরা আমরারে মোবাইল দিছইন। যে সময় যেটা চাইছি, আপনে দিছইন। আমরা ইখান না করতাম না ভাইসাব। আমার একটা অনুরোধ রইল রে ভাইয়াইন, ওটা থাকি আমারে একটু উদ্ধার করো রে ভাইয়াইন, আমি রাইত ঘুমাইতাম। জি ভাইসাব, এই বিষয়ে আপনে আর চিন্তা করা লাগতো না, ইনশাল্লাহ আমরা এখন আপনে আর চিন্তা করইন না জানো, আমরা সোমবারে ইটা একটা সমাধান করা অই যায় ইনশাল্লাহ। খালি এই বিষয়টা উদ্ধার না ভাইসাব, আপনারে ইনশাল্লাহ যতদিন আমরা আছি বাচ্চা, চেষ্টা করবো সর্বোচ্চ যে আপনার লগে আমরার গুড সম্পর্ক থাকতো, আর ইলা যাতে আমরার মনর ভিতরে আর ইলা ভুল বুঝাবুঝি হামায় না, আর আমরা ইলা রং করি না ভাইসাব, ওখান তো দোয়া করবা ইনশাল্লাহ। তা ঠিক আছে ভাইসাব, আপনে প্রেশারর রুগী। আচ্ছা ভাইয়াইন, আপনে প্রেশারর রুগী, আপনে ঘুমাউক্কা, রেস্ট লউক্কা, ইনশাআল্লাহ আমরা দেখি আইমু সামনের সপ্তাহ, বুঝছইন নি কথা? ওকে রে ভাই। ওকে ভাইসাব, আসসালামু আলাইকুম। বালা থাকো, হ্যাঁ? ওকে, ওয়ালাইকুম আসসালাম।